피카츄입니다. 모두 안녕하세요. 피카츄 입으로 우리 반모했잖아. 너네 까먹었어? 진짜. 끼리끼리 잘 도는다. 난 시블리아야. 친하게 지내자. 섞어야 돼요. 안녕. 피카츄는 저격을 당한 뒤 실시간을 킨다. 안녕하세요, 피카츄입니다. 여러분 저 믿죠? 님들아, 왜 저 못 믿어요? 제 사칭일 수도 있잖아요. 이런 반전. 님들아, 왜 제 못 믿어요? 나끌 거야. 바보들, 나 좀 연기 잘하는 듯. 1도 안 무서운데. 안 돼.